హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు kkreativechannel. నేను మీ కవిత గణేష్. ఈ రోజుటి వీడియోలో మనం డాక్టర్ ట్రస్ట్ కంప్రెసర్ నెబులైజర్ యొక్క అన్బాక్సింగ్ వీడియో చూడబోతున్నాం. మరి ఆలస్యం ఎందుకు, వీడియోలోకి వెళ్ళిపోదాం రండి. ఇది నేను అమెజాన్లో బుక్ చేసిన ఒక 2 days కల్లా నాకైతే ప్రోడక్ట్ అయితే వచ్చేసింది. మరి చూద్దామా. ప్రజెంట్ సిచ్యువేషన్లో చాలా యూస్ఫుల్ అయిన ప్రోడక్ట్, అలాగే ప్రతి ఇంట్లో ఉండవలసినటువంటి ఒక ప్రోడక్ట్ అని చెప్పుకోవచ్చు. సో అలాగే ఇది మనకి వింటర్ సీజన్ వస్తుంది కాబట్టి ఆ టైంలో కూడా మనకి చాలా యూస్ఫుల్ ఉంటుంది. ఎప్పుడైనా స్నీజీ నోస్ ఉన్న వాళ్ళు, లేదంటే బ్రీతింగ్ ప్రాబ్లం ఉన్నా, లేదంటే నోస్ ఏదైనా బ్లాక్ అయినా కూడా మనకి చాలా రకాలుగా ఇది యూజ్ అవుతుంది. సో మనకి నెబులైజర్తో పాటు ఇక్కడ ఒక 5 ఎయిర్ ప్యూరిఫైయర్ బడ్స్ ఇచ్చారండి. సో వీటిని మనం ఈ రౌండ్గా ఉండే ప్లేస్లో మనం అప్పుడప్పుడు చేంజ్ చేసుకోవాల్సి ఉంటుంది. సో మనకి ప్రజెంట్ అయితే మనకి 5 ఎయిర్ ప్యూరిఫైయర్ బడ్స్ అయితే ఫ్రీగా ఇచ్చారు. సో ఇవి అయిపోయిన తర్వాత మనమైతే ఎక్స్ట్రాగా బయట తీసుకోవాల్సి ఉంటుంది. వీటితో పాటు ఈ కొన్ని యాక్సెసరీస్ అయితే మనకి ఎక్స్ట్రాగా ఇచ్చారు. సో వీటిని మనం 1 by 1 చూస్తాము. సో ముందుగా అయితే ఇక్కడ 2 మాస్కులు ఇచ్చారండి మనకి. ఒకటి అడల్ట్, అలాగే ఒకటి చైల్డ్ మాస్క్ ఇచ్చారు. సో దాంతోపాటు ఒక థ్రెడ్ కూడా ఇచ్చారు. మనం వీటిని టై చేసుకొని మనం యూజ్ చేసుకోవచ్చు. సో ముందుగా అయితే అడల్ట్ మాస్క్ని చెక్ చేస్తూ ఉన్నారు హస్బెండ్. చాలా పర్ఫెక్ట్గా ఫిట్ అయిందండి అడల్ట్ మాస్క్ అనేది. ఎక్కడ కూడా గ్యాప్ లేకుండా చాలా పర్ఫెక్ట్గా సరిపోయింది. సో చైల్డ్ మాస్క్ అయితే మనకి అప్ టు 5 years కిడ్స్ వరకు మనం యూజ్ చేయొచ్చని నా అభిప్రాయం. కొంచెం చిన్నగా ఉంది అది చైల్డ్ మాస్క్ అనేది. సో దీంతోపాటు మనకి ఒక మెడిసిన్ కప్పు, అలాగే ఒక మౌత్ పీస్, అలాగే ఒక నోస్ పీస్, 2 చైల్డ్ మాస్క్లు, అలాగే ఒక ఎయిర్ ట్యూబ్ కూడా ఇచ్చారు. సో ఇవైతే మనకి యాక్సెసరీస్ అండి. ఈ యాక్సెసరీస్ మనం ఎలా యూస్ చేసుకోవాలనేది మనం వీడియోలో చూద్దాం. సో వీటితో పాటుగా ఒక ఎక్స్టెన్షన్ ట్యూబ్ లాగా ఇచ్చారండి మనకి. దీన్ని మనం మెడిసిన్ కప్కి అటాచ్ చేసుకొని దీనికి మనం మౌత్ పీస్ కానీ, నోస్ పీస్ కానీ, లేదా మాస్క్ కానీ కనెక్ట్ చేసుకొని యూస్ చేసుకోవచ్చు అనమాట. ఇది కొద్దిగా మనకి లాంగ్గా ఉంటుంది. సో దట్ మనకి ఈజీగా ఉంటుంది. కావాలనుకుంటే యూస్ చేయొచ్చు, లేదంటే అవసరం లేదు. సో ఇవైతే యాక్సెసరీస్ మనకి ఇచ్చారు. అలాగే నేను ఈ డాక్టర్ ట్రస్ట్ని ఎందుకు తీసుకున్నానంటే, కొనే ముందు నేను చాలా రివ్యూస్ చదివాను, అలాగే చాలా ప్రోడక్ట్ కంపేర్ చేశాను. మనకి రేటింగ్ వైజ్ కానీ, స్టార్ వైజ్ కానీ, లేదా ప్రైస్ వైజ్ కానీ ఇది చీప్ అండ్ ది బెస్ట్ క్వాలిటీ నెబులైజర్ అని చెప్పొచ్చు. చాలా బాగా నచ్చింది నాకు. ఇది చాలా వెయిట్ లెస్గా ఉంది. మనం ఎక్కడైనా క్యారీ చేయొచ్చు దీన్ని. అలాగే మనం కూర్చొని రిలాక్స్ అవుతూ కూడా దీన్ని మనం యూజ్ చేసుకోవచ్చు. సో ఇదైతే మెడిసిన్ కప్పు. ఇందులో మనకి అప్ టు 2 ml నుంచి అప్ టు 8 ml వరకు మెడిసిన్ కెపాసిటీ ఉన్న మెడిసిన్ కప్ ఇది. సో జస్ట్ అలా ట్విస్ట్ చేస్తే మనం ఇది లాక్ అయిపోతుంది. ఈ ఆరెంజ్ కలర్ ఇది క్లాక్ వైజ్ ట్విస్ట్ చేసామంటే లాక్ అయిపోతుంది. సో దీంతోపాటు మనకి ఒక యూజర్ మాన్యువల్ ఇచ్చారు. దీంట్లో చాలా క్లియర్గా ఎలా వాడాలి, దీన్ని ఎలా జాగ్రత్త తీసుకోవాలి, వాడేటప్పుడు ఏంటి ప్రికాషన్స్ ఏంటి అన్నీ నీట్గా మెన్షన్ చేశారండి. ఏ మాత్రం తెలియకపోయినా కూడా జస్ట్ ఇది చదివితే మనకి ఐడియా వచ్చేస్తుంది. దీంతోపాటు మనకి అమెజాన్ వారు స్పెషల్గా 6 months ఎక్స్టెన్షన్ వారంటీ కార్డు కూడా ఇచ్చారండి. వితిన్ 15 days లోపల మనం వెబ్సైట్లోకి వెళ్ళి లాగిన్ అయ్యి మనం రిజిస్టర్ చేసుకోవాల్సి ఉంటుంది. సో ప్రజెంట్ అయితే నేను ఈ ట్యూబ్స్ తీసుకొచ్చాను. సో వీటిని ఇది 2.5 ml కెపాసిటీ ట్యూబ్స్ అండి ఇవి. సో ప్రజెంట్ నేను జస్ట్ చెక్ చేయడానికి చూస్తూ ఉన్నాను. సో ఈ మెడిసిన్ అయితే ఫస్ట్ ఈ మెడిసిన్ కప్లో వేసేసిన తర్వాత ఒక ఆరెంజ్ కలర్ క్యాప్ ఉంటుంది కదా, సో దాన్ని ఆ కోన్ షేప్ ఉండేదాన్ని లోపలగా ఎగ్జాక్ట్గా ఫిక్స్ చేసుకున్న తర్వాత మనం మెడిసిన్ కప్ రెడీ చేసుకొని పక్కన ఉంచుకున్న తర్వాత మనం ఎయిర్ ట్యూబ్ని కంప్రెసర్కి అలాగే మెడిసిన్ కప్కి కనెక్ట్ చేసుకొని మనం పవర్ అనేది ఆన్ చేసుకోవాల్సి ఉంటుంది. అన్నీ మనం జాగ్రత్తగా రెడీ చేసుకున్న తర్వాత మాత్రమే మనం పవర్ బటన్ అనేది ఆన్ చేసుకోవాలండి. ముందు ఆన్ చేసి పెట్టేసి ఇలా అంతా చేయొద్దు. అలాగే ఎప్పుడు కూడా కంప్రెసర్ యూనిట్ అనేది మనం హార్డ్ సర్ఫేస్ ఉన్న ఏరియాలో పెట్టి మాత్రమే యూజ్ చేసుకోవాలి. సాఫ్ట్గా అంటే బెడ్ మీద, పిల్లోస్ మీద, మన పైన అలా పెట్టుకొని మాత్రం దయచేసి వాడొద్దండి. చాలా జాగ్రత్తగా వాడాలి. ఎప్పుడు కూడా ఇలాంటి హార్డ్ సర్ఫేస్ ఉన్న ప్లేస్లో పెట్టి మనం అన్నీ రెడీ చేసుకున్న తర్వాత మాత్రమే పవర్ అనేది ఆన్ చేసుకోవాల్సి ఉంటుంది. ఇది చైల్డ్ మాస్క్ అండి. సో చైల్డ్ మాస్క్ చూసారు కదా, చాలా కొద్దిగా చిన్నగా ఉంది. చిన్నపిల్లలకి అయితే సరిపోతుంది. తిను 8 years కిడ్ కాబట్టి కొద్దిగా చిన్నదైంది తినకి.
సో ఇదన్నమాట, చాలా యూస్ఫుల్, చాలా మంచి క్వాలిటీ ఉన్నటువంటి నెబులైజర్ ఇది. తప్పకుండా మీరు కూడా తీసుకోండి, ప్రజెంట్ సిచ్యువేషన్లో చాలా బాగా యూజ్ అవుతుంది. సో ఇది ఫ్రెండ్స్ ఈరోజు వీడియో. హోప్ మీ అందరికీ నచ్చింది అనుకుంటాను. నచ్చితే తప్పకుండా లైక్ చేసి షేర్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం మన ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. మరొక మంచి యూస్ఫుల్ వీడియోతో మీ ముందుంటాను. అంటిల్ దెన్ టేక్ కేర్, బై బాయ్.